ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ ఈరోజు మనం బీజిఎంఐ 3.9 అప్డేట్లో వచ్చే మైక్ గ్లిచ్ కానీ డబుల్ వాయిస్ ప్రాబ్లం కానీ ఎక్కువ ప్రాబ్లం కానీ ఎట్లా సాల్వ్ చేయాలో వీడియో తెలుసుకుందాం. అండ్ దీనికైతే 3-4 ప్రాసెస్ అయితే ఉన్నాయి. ఆ ప్రాసెస్ ఏంటి ఇప్పుడు చూద్దాం. ఫస్ట్ గేమ్ అయితే మీరు లాగౌట్ చేయండి ఒకసారి. లాగౌట్ అయ్యేటప్పుడు ఇక్కడ లాగౌట్ ఆల్ డివైస్ ఉంది కదా, అది ఆప్షన్ సెలెక్ట్ చేసుకొని లాగౌట్ అవ్వండి. లాగౌట్ అయిన తర్వాత మీకు రైట్ సైడ్ పైన కార్నర్లో రిపేర్ అనే ఆప్షన్ కనిపిస్తుంది కదా, అదైతే సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసిన తర్వాత ఇక్కడ ఫస్ట్ ఆప్షన్ ఉంది కదా, రొటీన్ రిపేర్ అని చెప్పి అయితే ఎనేబుల్ చేసుకోండి. అది ఎనేబుల్ చేసుకుని కింద ఓకే ఆప్షన్ క్లిక్ చేయండి. ఇట్లా ఓకే క్లిక్ చేసిన తర్వాత క్లయింట్ రిపేర్డ్ ప్లీజ్ రీస్టార్ట్ ద గేమ్ అని వస్తుంది. దానికి ఓకే ట్యాప్ మళ్ళీ గేమ్ అయితే ఓపెన్ చేయండి. ఇది ఫస్ట్ ప్రాసెస్. ఇది డబుల్ వాయిస్ రాకుండా ఉండడానికి మీరు గేమ్ అనేది రీస్టార్ట్ చేసిన తర్వాత మీకు వచ్చిన అప్డేట్ అని వస్తుంది. ఆ అప్డేట్ వేస్తే ఆ డబుల్ వాయిస్ ఇష్యూ అనేది అక్కడనే ఫిక్స్ అయిపోతుంది. దానికి మీరు కింద యాక్సెప్ట్ అని ఆప్షన్ దాన్ని సెలెక్ట్ చేసి అప్డేట్ చేసుకోండి. ఈ సెకండ్ ప్రాసెస్ని మనం మ్యాచ్ మధ్యలో కానీ ట్రైనింగ్ మోడ్లో కానీ సెట్ చేసుకోవచ్చు. ఇక్కడ చూడండి, మీకు గేమ్ ఆడేటప్పుడు కాషన్ సింబల్ అనిపిస్తుంది, అంటే రిపోర్ట్ సింబల్. దాని మీద ట్యాప్ చేయండి ఒకసారి. చేసిన తర్వాత ఇక్కడ అదర్స్ అని ఉంది కదా, ఇక్కడ ఈ అదర్స్ అయితే సెలెక్ట్ చేసుకోండి. మళ్ళీ కింద అదర్స్ ఈ రెండు ఆప్షన్ అయితే సెలెక్ట్ చేసుకోండి. మీరు చేసుకున్న తర్వాత కింద ప్లీజ్ గివ్ అస్ మోర్ డీటెయిల్స్ అని కదా, ఇక్కడ మీరు ఏమైనా టైప్ చేయాలంటే ఎక్కువ ఇష్యూ సాల్వ్ దిస్ ఇష్యూ యాజ్ సూన్ యాజ్ పాసిబుల్ అని చెప్పి టైప్ చేయండి. ఇక్కడ టైప్ చేసిన తర్వాత కింద సబ్మిట్ కనిపిస్తుంది, సబ్మిట్ చేయండి. ఇది ఏం చేస్తారంటే బీజిఎంఐ వాళ్ళు ఒక 1 or 2 డేస్లో గేమ్ తీసుకొని దీని అయితే సాల్వ్ చేయడం జరుగుతుంది. ఒక 2 డేస్లో మనకి గ్లిచ్ అని పోతుంది. ఇంపోర్ట్ చేస్తాం మనం. థర్డ్ ప్రాసెస్ ఏంటంటే మనం గేమ్ ఆడేటప్పుడు మన టీమేట్స్ అని ఉంటారు కదా, ఆ టీమేట్స్ ఒక మైక్ ఒక్కొక్కరిని ఒక ఆఫ్ చేసి ఆన్ చేయండి ఒకసారి. ఇట్లా ఒక్కొక్క ప్లేయర్ ఒకసారి ఆఫ్ చేసి ఒకసారి ఆన్ చేయండి. మళ్ళీ చేసిన తర్వాత మీ మైక్ కూడా ఒకసారి ఆన్ చేసుకొని ఆఫ్ చేసుకోండి. ఇలా చేయడం వల్ల ఏమైతే అంటే ఆ టెంపరీగా మ్యాచ్ వరకు అయితే మనకి ఎట్లాంటి మైక్ గ్లిచ్ రాకుండా ఉంటుంది. ఈ చెప్పిన 3 ప్రాసెస్లు జస్ట్ టెంపరీ వరకే. దీని పర్మనెంట్ సొల్యూషన్ కావాలంటే బీజిఎం వాళ్ళు ఫిక్స్ చేయాలి. అలా అయితేనే పర్మనెంట్గా వెళ్ళిపోతుంది. పర్మనెంట్గా డబుల్ వాయిస్ రాకుండా గ్లిచ్ రాకుండా ఉండాలంటే మనం ఆడుతున్న మన లాబీలో మన టీమేట్స్ అందరూ హెడ్ఫోన్స్ వాడండి పక్కగా. నలుగురిలో ముగ్గురు ఒకరు వాడకపోయినా గ్లిచ్ అట్లనే వస్తుంది. హెడ్ఫోన్స్ బడ్స్ కానీ ఇయర్ ఫోన్స్ ఏమైనా వాడితే ఆటోమేటిక్గా గ్లిచ్ రాదు, అంటే డబుల్ వాయిస్ అది ఎక్కువనే రాదు. హెడ్ఫోన్స్ అయితే పర్మనెంట్ సొల్యూషన్ దీనికి. ఇవి చెప్పిన 3 ప్రాసెస్లు అయితే పర్మనెంట్ అని ఏం కాదు, టెంపరీ జస్ట్. ఈ 4 ప్రాసెస్లో మనం ఈ మైక్ గ్లిచ్ డబుల్ వాయిస్ అనేది రాకుండా చేసుకోవచ్చు. ఫ్రెండ్స్, ఇట్లాంటి బీజిఎంఐ సంబంధించిన వీడియోస్ కోసం కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ట్యాప్ చేయండి. థ్యాంక్ యూ.